వాట్సాప్ బాయ్స్ అందరికీ జై శ్రీ గణేష. సో ఇవాళ మనం సుఖ్ చంద్ అన్న దగ్గర ఉన్నాం. సో వాళ్ళ షెడ్లోనే ఉన్నాం అన్న. పీసెస్ అవైలబుల్ అప్నా పాస్ 30-40 पीस और कितना बुकिंग हुआ ना? बुकिंग समझा 15 पीस हुआ. ठीक है, कौन से एरिया में जा रहा हो? बुकिंग आईडी लेना अपने पास. विजयवाड़ा एक जाता. कौन से दिखा सकते हैं ना? विजयवाड़ा वो राधा कृष्ण का जाता. राधा कृष्ण एक बार दिखा दो. ये राधा कृष्ण कहाँ जाता ना है? विजयवाड़ा. अच्छा, तो ये बुकिंग है विजयवाड़ा. जन्माष्टमी में जाता. अच्छा, जन्माष्टमी. कितने फीट आना है? वो 6 फीट. 6 फीट ठीक है ना. तो ये भी यूनिक है ना. ये कहाँ जाता ना ये पीछे? ये वाला जगन्नाथ है. अच्छा, जगन्नाथ बोले तो वो कॉन्सेप्ट में है? उसका पूरा सेट है. अच्छा, पूरा सेट बेगम बाजार. सो చూస్తున్నారు గైస్ ఆల్మోస్ట్ అయితే మనకి జగన్నాథ్ సెట్ ఇది మొత్తం మనకి అలానే కాన్సెప్ట్ లో ఇచ్చారు మన అన్నవాళ్ళు. సో ఇదంతా మొత్తం దానికి సంబంధించిన ఐడల్స్ అంట ఇదంతా సెట్ వచ్చేసి. సో ఈసారి బేగంబజార్ చాలా భారీగా సెట్ చేస్తున్నారంట. సో ఇంకా ఏమన్నా ఎక్కడ వెళ్తున్నా ఒకసారి అనుకుదాం అన్న. ఆర్ కాక బుక్ అన్న पुराना पुल बोले तो मंगलाट जियागुड उठा. सो जियागुड मन गणेश हेल्थ. सो अना इंदाकने मन चूसी चपाँ. सो अना और कांका बुक आना वो भी दिखा सकते हैं? जियागुड जाता. अच्छा, ये मेहदीपट्नम रोड. सो చూస్తున్నారు గైస్ ఆల్మోస్ట్ అయితే మనకి దంగల్ అంటే ఒక పైల్వాన్ ఒక రాజు ఒక పైల్వాన్ టైప్ మనకి ఒక యూనిక్ కాన్సెప్ట్ లో ఇచ్చేండు. సో మన ఎల్కా వానం కూడా జబర్దస్ మంచి కండల వీరు టైప్ ఉన్నాడు. సో చూడండి గైస్ ఎంత యూనిక్ అండ్ యూనిక్ పీసెస్. సో చూస్తున్నారు గైస్ ఇది కూడా మనకి ఉప్పు కూడా అన్నంట. సో ఒక పల్లకి అంటే ఒక महाराजो का रानी टाइप कुर्चनी लक्ष्मी गणेश. ओके ओके, लक्ष्मी गणेश अंट अन्ना चल्ले टाइप कॉन्सर्ट इच्छाड़ कौन सा लक्ष्मी गणपति. ओके, लक्ष्मी गणपति कॉन्सर्ट इच्छाड़ गाइस. सो चूडंडी ऑलमोस्ट मन की फिनिशिंग ऑलमोस्ट इंका 40% 30% उंट. सो मोत्तम अयिपोयिनाक इंका बहुत इंका बहुत. सो इध ऑलमोस्ट और ये अन्ना ये अवेलेबल है गाइस. इध किरीटम तो मन की 7 फीट उंट. सो इध अवेलेबल अंड नेम्लिका पिकॉक ये भी अवेलेबल है. सो गाइस इधे मन की किरीटम तो 8 फीट उंटद गाइस. सो इध अवेलेबल और ये आना ये भी अवेलेबल है. सो गाइस इदैते नाकु चाला कॉन्सेप्ट ला चाला बागुंदी. स्केच अयिते चूसिन अन्नद इक्कड चाला यूनिक अंड यूनिक पीस. सो इदे मन को 9 to 10 दाका उंटदी किरीटम तो. सो इध बागुंदी गाइस, इदि मन की न्यू कॉन्सेप्ट. सो नेनु अन्न नंबर कूडा नेनु डिस्क्रिप्शन लो इस्ता अंड वाट्सअप नंबर कूडा अन्न तोने चेप्पिस्ता. सो नच्चिन वाळ्ळु वच्चि बुक चेसुकोवच्चु अंट. इदि कूडा अवेलेबल उंदि. सो अन्न और कौन सा अवेलेबल है अन्न? और अपने पास ये तीनों है. अच्छा, ये दो. सो गाइस इध चूँ इध अवेलेबल. सो इध मन की 9 to 10 फीट दाक उठा अंड इकड मन की ये कौन सा टाइम अपने पास? कौन सा महाराजा टाइप? महाराजा का टाइप. सो चूसा गाइस अन्न मन की महाराष्ट्र टाइप अड़ा राजु उठा. सो आ राजु कॉन्सेप्ट मन की मूर्ति मेकिंग से. सो मन अटे मन उद्देश्य रिद्धि सिद्धि टाइप. ओके, ये हो गया. ये बुकिंग हो कहाँ जाता ना? ये अफजलगंज. अच्छा, मियापुर. सो गाइज इध मियापुर के अंट. सो इधे मन की 7 फीट दाका उ. सो इध फिनिशिंग अच्छे जबरदस्त उठा गाइज. मंच फॉरेस्ट टाइप मन की सैटिंग से जबरदस्त अतदी. सो वीडियो चला लांग. सो शॉर्ट कट चूपे नैन. सो ये आना ये अवेलेबल है?
ఇగో ఇది కూడా అవైలబుల్ ఉందంట గైస్. ఇది ఒక వాటర్ సెట్టింగ్ ఇచ్చి పెట్టినాం అనుకో, జబర్దస్త్ ఉంటుంది సెట్టింగ్ వచ్చేసి. మొత్తం అయితే ఒక 10 ఫీట్ ఉంటుంది గైస్, ఇంకా ఫినిషింగ్ కాలే. గాస్కా ఝోపడి. సో చూసినారు గైస్, పైన మనకి గడ్డి వస్తుంది అంట అక్కడ. సో ఒక వాటర్ లో మనం అంటే గణేశుని సైనికులు అంటే ఒక రాజుని తీసుకోయేటట్టు కాన్సెప్ట్ లో మనకి వేసి ఇచ్చాడు, పైన గడ్డి వచ్చేసేది. ఈ మనం వాటర్ సెట్టింగ్ వేసి సైడ్ లో మంచి జబర్దస్త్ చేయవచ్చు మనం సెట్టింగ్. ఇది కూడా ఒక ఫారెస్ట్ లో వెళ్తున్నట్టు సెట్టింగ్ చేస్తే జబర్దస్త్ ఉంటుంది గైస్. ఇది కూడా బాగానే ఉంటుంది సెట్టింగ్, కాన్సెప్ట్ కూడా మంచిగా తీసిండు. అంటే నాకు తెలిసి జై జవాన్ జై కిసాన్ టైప్. ఓకే, అర్థమైంది కదా గైస్. సో అన్న ఇస్మే కొన్సా అన్న అప్నా బస్ ఏ పూరా ఏ లైన్ ఏ కొన్సా అన్న కొన్సా ఏరియా మే జరా షాద్ నగర్ కే రోడ్ మే. అచ్చా, సో గైస్ చూస్తున్నారా మన షాద్ నగర్ వాళ్ళు బుక్ చేశారంట. సో ఇది వచ్చేసి మనకు 10 9 9.5 ఫీట్ ఉంటుంది. సో ఫ్లవర్ మీద గణపయ్య, పక్కన నరసింహస్వామి. సో చూడండి గైస్ కొంచెం ఏమైనా ఇంకా స్పెషల్ ఏంటంటే గైస్, ఇక్కడ మనకి ఇంకా మంచి రేర్ పీసెస్ అవైలబుల్ ఉంది. యాతికవివా ఏవి అవైలబుల్. సో చూస్తున్నా గైస్ ఇది కూడా అవైలబుల్ ఉందంట. ఇది కూడా మనకి ఫినిషింగ్ జబర్దస్త్ ఉంది. ఇంకా ఒక 40-45% కావాలి. ఎలిఫెంట్ అయితే ఫినిషింగ్ బాగుంది, జబర్దస్త్ ఉంది. మొత్తం కిరాక్ ఇచ్చింది ఫినిషింగ్ మన అన్న. సో ఇది కూడా అవైలబుల్ ఉందంట గైస్, 9 to 9.5 దాకా ఉంటుంది. సో అన్న ఇస్మే ఆరు కొంచెం అవైలబుల్ అన్న. ఏ దో హోగ్యా కహాన్ కహాన్ జా రహా అన్న? సో చూస్తున్నా గైస్ ఇదైతే మనకి ఉప్పు కూడా సైడ్ వెళ్తుందంట. అండ్ ఇక్కడ వచ్చేసి మన స్పెషల్లీ ఆంధ్ర వాళ్ళు వచ్చి బుక్ చేసుకురంట, మన ఆంధ్ర సైడ్ వెళ్తుందంట. సో దగ్గరుండి మనకి ఫినిషింగ్ చేపిస్తుండ అన్న. ఒక 500 కిలోమీటర్స్ సైడ్ వెళ్తుందంట మన ఆంధ్రలో. సో ఆంధ్రలో మన ఏరియా తెలియదు, బట్ ఆంధ్ర సైడ్ వెళ్తుందంట. సో చూడండి గైస్ ఆల్మోస్ట్ అయితే మనకి ఇక్కడ అన్ని యూనిక్ పీసెస్ అండ్ అన్ని అవైలబుల్ ఉన్నాయి. కొన్ని ఆల్మోస్ట్ అయితే మనకి ఇక్కడ ఒక 40% బుకింగ్ కూడా అయిపోయినాయి. అండ్ కొన్ని పీసెస్ యూనిక్ అండ్ యూనిక్ పీసెస్ మిగిలి ఉన్నాయి. సో త్వరలో వచ్చి బుక్ చేసుకోండి. ఇది చాలా లో ప్రైస్ మన అన్నది ఇక్కడ. ఇది ఒక మహారాష్ట్ర టైప్. యాక్చువల్లీ ఇది మన పూణేలో స్కెచ్ కూడా ఉంది. పూణేలో చాలా ఫేమస్ హైడిల్ ఇది. నాకైతే తెలిసి ఇది ఒక మన మహారాజా చెప్పిన మహారాజా టైప్ అని. ఓకే, మీకు ఆల్మోస్ట్ అయితే అన్న స్కెచ్ కూడా చూపించేసేయండు. సో ఇది కూడా అవైలబుల్ అన్న? ఏవి ఏ ఓకే కాజారా అన్న? సో అన్న కూడా ఐడియా లేదు. సో వాళ్ళ చంద్రనగర్ కూడా రోడ్ కే పాస్ ఉదరి. అచ్చా ఠీక్. సో అన్న మన కోసం ఇక ట్రై చేస్తాడు. సో వాళ్ళ బ్రదర్ వచ్చి మనకి ట్రై చేస్తాడు. సో చూస్తున్నావు కదా ఇదైతే మనకి మహారాజ టైప్. జై శివాజీ జై భవానీ శివాజీ. సో ఆల్మోస్ట్ అయితే మనకి ఇక్కడ కొన్ని పీసెస్ అవైలబుల్ ఉన్నాయి గైస్. నేను అన్నతోనే వాట్సాప్ నెంబర్ ఫోన్ నెంబర్ కూడా ఇప్పిస్తా అన్న. సబ్జనే కస్టమర్స్కి ఆప్కు నంబర్ పూస్టే తో ఆప్కా నంబర్ బోల్ సక్తే అన్న? 9800479353. అచ్చా టీకే అన్న. ఏ నంబర్కు వాట్సాప్ అన్న? అచ్చా లొకేషన్ బేస్ చేయబోలే తో ఆప్ బేస్ సక్తే అన్న? అచ్చా టీకే. సో గైస్ మీకు ఆల్మోస్ట్ అయితే ఈ లొకేషన్ మన కాటేదాన్ లక్ష్మీ కూడా. సో బుకింగ్ చేసుకున్న వాళ్ళంటే రావచ్చు. అన్నకు కూడా కాల్ చేస్తే లిఫ్ట్ చేస్తాడు, లొకేషన్ పంపిమన్నా అని పంపిస్తాడంట. సో రాణి గైస్ తప్పకుండా, నాకు కూడా నచ్చింది, నేను కూడా బుక్ చేయాలనుకుంటున్నా. సో మళ్ళొకసారి ఇంకో వీడియోలో కలుద్దాం, నెక్స్ట్ ఎపిసోడ్లో కలుద్దాం. అందరికీ జై శ్రీ గణేష, జై శ్రీరామ్.